ไก๋ ไปตี้ดอยตุงก็จังหวัดเจียงฮาย ต้านก็ไปต๋อนนั้นก็แก่เฒ่า ก็เลยได้มรณภาพไป อันนี้จะอู้เถิงความเดิมความเก่า อ้ายจะย้อน อ้ายจะเล่ามาหาตุ๊เจ้าแหนมตุ๊ลุงมี ตุ๊ลุงมี อันนี้ก็แหมต๋นนึ่ง อดีตเจ้าอาวาส อดีตเจ้าอาวาสคือต๋นตุ๊ลุงมี อันคุณงามความดีก็คือได้มีเก่าหลัง ตุ๊ลุงมีอ้ายเล่าไขปัน ก็เป๋นบิดาของครูบาเสาแก้ว ก็เกยอยู่วัดหนองบัวแดง เกยปฏิบัติอยู่วัดวาก่อนแล้ว จี อยู่วัดวาก่อนแล้ว อยู่วัด ธรรมะเคร่งครัดในพระศาสนา เจื้อมั่นในพระศาสนา องค์กษัตรานี่เป๋นร่มโพธิ์ ได้เป๋นร่มโพธิ์ร่มไทรหื้อกับหญิงจายและป้อแม่แก่เฒ่า ได้เป๋นแบบอย่าง ได้เป๋นแบบลองหื้อลูกหลานบ้านเฮาหลายคน เจ้าเกยได้เป๋นแบบอย่าง เกยได้สร้างคุณงามความดีไว้กับวัดกับวา ตุ๊ป้อมี ลูกศิษย์ดีเพราะว่ามีครูดี ตุ๊ป้อมีได้บวชเป๋นต๋น เจ้า หัวใจ๋เปิ้นดั่งธง เป๋นป้อต๋นครูบาเสาแก้ว แต่ว่าเป๋นหลวงป้อมีจยะดิฏฐิความดีเลิศ สำหรับอดีตเจ้าอาวาสต๋นก่อนละน้องเหย เลิศล้ำ ก็จากตุ๊ป้อมีได้มรณภาพ ศรัทธากั๋นลากมาส่งสก๋านนะ กะตี้ตังใต้น้ำวัง หลายสะพานส่งสก๋านต๋อนนั้นนะ เจ้นถนนเส้นนี้ยังบ่มี หนตางยังบ่ดี เจ้นในสมัยนั้น เป๋นขี้ดินแดงเนาะ ปี้น้องจาวบ้านบ่ได้เทคอนกรีตลาดยาง สมัยตะก่อนนี้ยังบ่มีตาฝั่งบ่าหินด้วยกั๋นเนาะแม่เนาะ เมื่อสมัยตะก่อนนี้ยังเป๋นป่าโขน ลากเอาต๋นนะโม อันว่าต๋นใส่ใจ๋ ได้มาตั้งศพตี้กะตังใต้ หลายสะพานน้ำวังดังอั้น ตุ๊ป้อมีเป๋นป้อของตุ๊ป้อเสาแก้ว ได้มาปงก่อนแล้วครูบาอาจ๋ารย์ต๋นนั้น จีม กะตี้ตาฝั่งต้าน้ำ ก็เพราะว่ามันได้มีฮีต มีจารีตฮีตเก่าฮีตหลัง เจ้า ก็ได้มารวมแหมกับมรณะสังขาร ก็ตั้งเจ้า ตุ๊ป้อแก้วตี้ได้มาเป๋นต๋น เมื่อสิ้นลมหายใจ๋ออกแล้ว ได้สะพานอันนั้นเป๋นตุ๊ป้อแก้ว เปิ้นก็ได้มาทำต๋ามฮีตเนาะ ป้อของตุ๊ป้อแก้ว เจ้า ได้ลากไปส่งสก๋านหลายขัวตังใต้ ไปมีตุ๊ป้อมีเป๋นป้อตุ๊ป้อเสาแก้ว วันนี้อู้แล้วเป๋นเหตุเป๋นผล อี่แม่เปิ้นมาเล่าสู่กั๋นหลายคน ขอบคุณหลายคนตวยกั๋นตี้เจ้า ขอบคุณตี้สาวจะเอาน้ำมาปัดกั๋วลูกหลานเสียงเอกเสียงเอกแน่นอน ครับผมจะขออนุญาตนะครับผม ขอ ย่อมือกราบน้อม เล่าประวัติย้อนพระครูวิบูลย์ธรรมสาร ก่อนหลัง เมื่อเป๋นยังคนต๋นบรรพชิต เกยคิดเกยทำ ก่อนจะอยู่ในศีลในธรรมเป๋นสาธุเจ้า ก่อนยังต้านจักได้เป๋นสงฆ์ ได้เป๋นองค์ตุ๊เจ้าตี้ศรัทธากราบเอาน้อมนำ ก็ครูบา นสงฆ์เป๋นองค์แต่ก่อน อดีตตี้ปรึกษาเจ้าคณะตำบล นา ยามอ้ายขอเล่าย้อน ฟังเต๊อะเน่ออ้างอี่ปี้น้อง เจ้าอาวาสวัดหนองวัวแดงองค์ก่อนนะ นายน้ำก็ปี้น้องนา ยางสบปากลำปาง บุญกิ๋นบุญตานแผ่ไปหาหลวงป้อง อดีตเจ้าคณะตำบลปรึกษากั๋นมาสืบทอดสืบทอด ขอบคุณนะเจ้า ขอบคุณครับ ต้านน้ำเป๋นเศรษฐี ขอบคุณนะ ปี้สาว เปิ้นได้เอาแม่ปัดปกเมื่อสวรรค์วิมลได้จิบกั๋นแน่ เยี่ยมตะวันใกล้ลับลง โยมเจ้าปี้โยมตี้ปรึกษาเจ้าคณะตำบลหน่วยน้ จะขอย้อนหลัง ก่อนเป๋นบรรพชิตนี่ต้านเป๋นคนบ้านก็ตำบลนายางนี้บ้านเกิดก่อนหลัง กะบ้านเก่านี้อยู่คนน้ำหลง ตำบลสมัยสบป่าแผ่มกลางน้ำ เจ้าแม่นางบ่ได้เป๋นคนนายาง ตำบลสบปราบ ต้านบ่ได้เป๋นคนตำบลนายางนะ บ้านเดิมบ้านเก่านี้เป๋นคนน้ำหลง ก่อนจะเป๋นต๋นเจ้าอาวาส บ้านเดิมบ้านเก่าละอายเล่าจาปาก ตำบลละสมัยบ้านเก่า ในนั้นก็ตำบลสมัยสบปราบลำปาง บ่ใจ้นายาง ต้านอยู่น้ำหลงก่อน แต่ก่อนมันเป๋นคนน้ำหลง น้ำหลงบ้านเก่า ต้านเป๋นตุ๊เจ้ามาบวช มาเป๊ก มาอยู่ แต่อยู่ตำบลนายาง เป๋นว่าต้านเป๋นต้านเจ้า เมื่อลาเมื่อลุนบุญหลัง สถานะเดิมก็บ้านเก่า อยู่บ้านน้ำหลงนอสุวรรณ บ้านเก่า กับเจ้าปี้นายเขตตำบลสมัย อันนี้อำเภอสบปราบ เจ้า ตำบลสมัยนี่อยู่ฝั่งเพเนาะแม่เนาะ ฝั่งถนนเถิดปูน ฝั่งน้ำปูน ฝั่งของถนน ฝั่งน้ำแหลมปูน นอตั๋วปี้เจ้า บ้านน้ำหลง อันนี้บ้านเดิมบ้านเก่า เป๋นบ้านเก่าตี้เฮาได้อยู่ ตำบลสมัย อำเภอสบปราบเฮากา จังหวัดลำปาง มีสถิติ ก็เป๋นลูกแม่ยอดกับป้อบุญมี ประวัติแต่ทีสกุลก่อนเก่า แม่เปิ้นจื้อว่าแม่ยอด ก็เป๋นลูกแม่ยอดละ อย่าบอกน้องเนาว่า เกิดอยู่ในละตระกูลพุทธิมา ตำบลสมัย บ้านน้ำหลง เฮาเป๋นคนกำลุนบุญนะ เจ้าแม่บุญนะ ลูกบุญมีกับตึงแม่ยอด เป๋นลูกของป้อบุญมีกับตึงแม่ยอด เกิดในตระกูลพุทธิมา ก่อนจะเป๋นครูบา อยากขอไหว้ขอขอด วันนี้จะห้ามประวัติหื้อจุจอด ก่อนจะบวชเดิมอ้อมก่อนเก่า แหมเก้าต้านได้มาบวชตี้ยังวัดโขงกา ก่อนนี้กาต้านได้มาบวช ก็ได้มาตี้โขงกา แต่ก่อนเปิ้นมาโขงกาวัดเก่า เกยมาบวชครั้งแรกเลยตี้บวชคือวัดโป่งกา อำเภอสบปราบ โป่งกาก็อยู่หั้นนะแม่เนาะ พระครูวิบูลย์ธรรมศาสตร์ต๋นเจ้า อุปสมบท ณ วัดโป่งกา ก็ตรงกับในวันตี้ 6 มา ก็ซ้ำตรงเดือนมีนา 2521 อ้ายก็ หลังเกิดมา อันนี้แล้วกาเกิด 2521 โอ้ นี่ปี๋เกิดสุวรรณโดยนี่ ปี๋เกิดไอ้สุวรรณ โอ้ ปี๋เกิดสุวรรณพอดี 6 มีนา เป๋นว่าได้เกิดขึ้นมา 25 แล้วเปิ้นว่า 21 6 มีนา คงบ่ได้ไปเกิดวันอื่น 2521 เนาะ สุวรรณอันนี้ นำมาเป๋นว่าได้อุปสมบทแต๊กา บวชเป๋นต๋นแต๊กา มีพระครูถาวรกิจกุศล เป๋นต๋นอุปัชฌาย์ในสมัยนั้น พระครูถาวรกิจกุศล แม่นพระเจ้า ได้มาเป๋นต๋นดี เพราะมีศีลใฝ่อ้าง ต้านได้เป๋นภิกษุสงฆ์ ก็ได้มาอุปสมบท บวชลวดเป๊ก ต้านก็ได้เป๋นองค์ 6 มีนา ต้านได้เป๋นต๋น 40 ปายปี๋แล้วได้บวชนะ นับแล้ว 45 ปี๋เนาะแม่เนาะ มีพระครูถาวรกิจกุศล พระอุปัชฌาย์และคนตี้ได้อ้างอวด ต้านก็ได้โกนคิ้ว ก็ได้โกนหนวด ต้านได้บวชเป๋นสงฆ์องค์ต้าน นายนำจ๋นฮับต๋ำแหน่งเจ้าอธิการนะ วัดหนองบัวแดงตะก่อน จ๋นได้ฮับต๋ำแหน่งมาสืบต่อกั๋นมา ต๋ำแหน่งต๋น ไปบวชต๋อนนั้นนี่บวชอยู่โป่งก๋า เป๋นตุ๊เจ้าตี้วัดโป่งก๋า แม่เป๊กก็เป๋นต๋นเจ้า สืบเปิ้นเล่าก็ตี้วัดโป่งก๋า เป๋นว่าต๋นตี้ต้านเจ้าได้ฮับต๋ำแหน่งเจ้าอาวาสก่อนกา ปี๋ไหนเจ้า เจ้า ปี๋แลเมื่อ 21 พฤษภา 21 พฤษภาคม ต้านได้ฮับต๋ำแหน่งเจ้าอาวาสหนองบัวแดง 2500 เปิ้นว่า 36 อารัมภบทประวัติของต๋นเก่า ประวัติของก็ต้านเจ้า ได้ฮับแต่งตั้งต๋ำแหน่ง ดำรงเป๋นเจ้าอาวาส เป๋นองค์เป๋นต๋น วัดหนองบัวแดง วัดเดิมวัดเก่า ก็ได้มาอยู่วัดเฮา 32 ปี๋ คุณงามความดีนักล้ำ ก็ตำบลนายางได้ต๋นองค์ต้านพัฒนาเติมสร้างและตั้งพระศาสนา ได้แต่งตั้ง 21 พฤษภา ในปี๋ 36 อันต้านเจ้าครูบา เป๋นเจ้าอาวาสหนองบัวแดงสืบมา จ๋ำพรรษาอยู่วัดวาต๋อนแรก โอ้ย แม่ว่าผ่านมากี่ปี๋แล้วนะ นับระยะเวลาเนาะ ศรัทธาตังหลาย จุดมุ่งหมายบ่าเดี่ยวปอปี๋ 68 ลองนับเจ้าก็ลองหมายแปด 32 ปี๋แต่ก่อนนะ เดิมมาตั้งแต่ 21 พฤษภา 2536 เป๋นเจ้าอาวาส เป๋นเจ้าอาวาสเป๋นต๋น ไว้ใจ๋จากคนผู้คนโลกนี้ ครับ หลังจากต้านเป๋นเจ้าอาวาส และยังได้ดำรงต๋ำแหน่งไหนพ่อง นอกจากต๋ำแหน่งเจ้าอาวาสตี้มี ต๋ำแหน่งต้านก็มีหลาย ต้านยังได้ฮับก๋านแต่งตั้ง ดำรงต๋ำแหน่งเจ้าคณะน้อย ต๋ำบลนาเนียงก็หลาย ฮู้ตึงยิ่งจายบ่ว่าน้อยว่าใหญ่ โอ้ ต้านเจ้าได้ดำรงต๋ำแหน่ง เป๋นเจ้าคณะต๋ำบลนายาง เจ้าอธิการ เป๋นเจ้าคณะต๋ำบลนายาง เจ้าอธิการเนาะ ตั๋วต้านเจ้า หลังจากนั้นบ่นานแต๊เจ้า 3 พฤษภาก็ได้ฮับต๋ำแหน่ง โอ้ หน้าตี้พระอาจ๋ารย์นักเนาะ โดยมาเป๋นพระธรรมทูต เปิ้นว่าก่อนก๋านได้ฮับแต่งตั้งเป๋นพระธรรมทูต ก็ในปี๋ 2543 ฮับพระราชทานได้มาต๋อนนั้น เป๋นสมณศักดิ์ต๋นองค์ต้าน ก็เดิมเก๊าละอายเล่าไขปัน ได้เป๋นพระครูสัญญาบัตร ต้านได้ฮับคัดเขตต๋ำบลนายาง เจ้าคณะต๋ำบล พุทธศักราช ก็ 2543 ก็ตำบลนายาง วัดหนองงัวแดง ต้านเป๋นเจ้าอาวาส สัญญาบัตรเป๋นตี้ไหว้ตี้กราบ ยกเป๋นพระครูสัญญาบัตรนะ นายน้ำต้านก็ได้สำเร็จก๋านศึกษาหลายด้าน กำจู๋เตื้อมสร้างบวรตะกอน เป๋นว่าได้รับเมตตาพระราชทานสมณศักดิ์ก็ตอนนั้น เป๋นพระครูสัญญาบัตรจั๊นโท ปี๋ 43 ปี๋ 44 นี่ได้ต๋ำแหน่งอะหยังแหมเนาะ ปะก็ 44 ปี๋จั๊น ได้สำเร็จหลักสูตรก๋านศึกษา ประกาศนียบัตรก๋านบริหารกิจก๋านคณะสงฆ์ แม่เจ้าปี้แน่ จากจุฬาลงกรณ์เนาะ มหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย ถูกต้อง จากมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย ของเฮานี้เนาะ บริหารกิจก๋านสงฆ์ ดูแลคณะสงฆ์เนาะ กู้คนกิจก๋านคณะสงฆ์ จุ๊ต๋น จุ๊องค์ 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 ก็จ๋นใน พ.ศ. 2565 ดีใจ๋แต่ว่าตรงกับปี๋นี้ องค์วชิรเกล้าบารมี พระราชทานสัญญาบัตรเหมือนกั๋นนะ พระราชทานเลื่อนสมณศักดิ์ พระครูองค์คำนำ เจ้าแม่นำ เจ้าคณะตำบลจั๊นเอก ต๋อนนั้นนี่เป๋นจั๊นโท พระวชิรเกล้าได้เลื่อนสัญญาบัตร เจ้า กะและในวันตี้ 1 พฤษภา ในปี๋ 66 กรณีพิเศษ ต๋นบุญเฮาได้เลื่อนขึ้นจั๊นเอก รับก๋านแต่งตั้งได้ดำรงต๋ำแหน่ง แหมกำเจ้าคณะตำบลกิตติมศักดิ์ แหมกำจังหวัดลำปาง มีสมควรอ้างอวด ยังมาสมควรแต่แน่ ความสามารถมีแม่นำกั๋นปี้เจ้า ครับ ก็ถือว่าเป๋นต๋นนึ่งตี้อยู่สบปากลำปางและสร้างคุณงามความดี ต่างก็ยังละได้รับแต่งตั้งในยามต่างๆ นักหนา พระครูเจ้าคณะตำบลจั๊นเอกตวยกั๋นก่อนกา แล้วในวันตี้ 1 พฤษภา ก็ 66 ก็ยังได้รับตำแหน่ง เจ้า รับตำแหน่งอะหยังเจ้า อันนี้ตำแหน่งที่ดำรงนะเจ้า ได้รับรองตำแหน่งกาเจ้าคณะตำบลกิตติมศักดิ์ อันนี้ก็ตึงคิดนัก กิตติมศักดิ์อันนี้ก็เป๋นสุดใหญ่ โดยแม่ต๋ามกำสั่งเจ้าคณะเอากาจังหวัดลำปางของเฮาอันนี้ เถิง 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 เถิงเวลาปี๋นั้น หมู่ปี้น้องจาวบ้านปอวิตกหัวใจ๋ ครูบาป่วยอาพาธเนาะ อันต๋นไปไหน ในเดือนมีนาปี๋ 67 สาธุเจ้า ศรัทธาได้ปลีกปาไปหาหมอ ตึงบ่ได้ลังรอหื้อกอยผ่อต้านเจ้า อาก๋านอาพาธต๋นเจ้า ในวันตี้ 9 มีนา 67 ผ่านมาปี๋นั้น ฟังเต๊อะ จ๋นปะโต๊ะสล่างละครูบาอาพาธ ภายในร่าง ปุยอันใดต๋อนแรก เป๋นบ่ใค่สบาย แม่จึงกระออกกระแอก อาพาธเริ่มเก๊าปีแรก เมื่อเข้าเดือนมีนาคม 2567 อาพาธต๋อนยังเป๋นโสด ลูกศิษย์ลูกหาลูกโยม ก็ได้นำต๋นหลวงป้อ ก็ในวันตี้ 9 ได้เอาเข้าโรงยา ปี้น้องฮาวนาก็ปากั๋นไปผ่อ บางคนก็ไหว้อันต๋นหลวงป้อเจ็บป่วยตี้ไหน ต่างใดต่างคนก็ต่างอู้ ต่างคนก็ต่างเล่า ว่าสาธุเจ้าท่านเจ็บตังไหน วันตี้ 9 มีนาเนาะนาย ปาไปศูนย์ลำปางบ้านใหญ่ ปาไปศูนย์ลำปาง ศูนย์ใหญ่รักษาอาการไข้ เป๋นต๋อนนั้นอ้ายก็ได้วินิจฉัยกั๋น เป๋นว่าต้านนี้ก็ตึงป่วย เป๋นนักเป๋นหนา เจ็บป่วยกระออดกระแอกแต๊กา ก็ได้รับวินิจฉัยโดยเนาะ ก็คุณหมอมาตรวจก้อยเอ็กซเรย์ เหมือนกับจะเตะหลังคาตัดออก ปี้น้องจาวบ้านนี่กึ๊ดไว้ตลอด ขอบคุณครูบา ปลอดภัยอะ ข่าวคราวละมันบ่ปอใค่ดีละ หมู่น้องหมู่ปี้บางคนก็น้ำต๋าไหล กำนั้นหมอมาวินิจฉัย ครูบาติดเชื้อโรคในกระแสเลือด เป๋นว่ามาติดเชื้อโรคในกระแสเลือด ชีวิตตึงบ่อยากเลือก ติดเชื้อกระแสเลือดมันก็อันตราย เพราะว่ามันหุดหาดพันแล บ่จ้างยื้อในใส่ใน ติดเชื้อในกระแสเลือด ก็เนื่องในก็ซ้ำว่าเป๋นเชื้อโรค ก็ไปอยู่โรงบาลนับบ่ได้ 7 วัน มันกะทันหันละบุญมีผีโผด ของอย่างอี้ไปนับภัยนับโรค น่าจะไปนับโต้ษ หมู่มันอันว่าวาระชีวิตละมันได้มาเถิงก๋าน 15 มีนา แถมกำต๋นเจ้ามามรณภาพ แพทย์ได้ช่วยกั๋นรักษา เยียวยาแต่เกิดความสามารถ จนสุดท้ายต้องมรณภาพได้จากสังขาร ลมหายใจจากร่างกาย จากนั้นผู้พินลูกศิษย์เหมือนกั๋นได้จากครูบาอาจ๋ารย์ ได้จากตั๋วป้อต๋นแม่ ก็ 18 นาฬิกา หรือเวลา 6 โมง ครูบาสิ้นลมนี่น้ำต๋าปอแตก ในต๋อนนั้นบ่ใจ้ 68 แต่เป๋นปี๋ 67 ผ่านมา 15 มีนา 6 โมงน้ำต๋าไหลลง ยามเฮากึ๊ดหา พระครูวิบูลย์ธรรมศักดิ์ จากลาปี้น้องฮาวนาเฒ่าแก่ เป๋นว่าก็ได้จากลา จากเดียวกั๋นตึงป้อตึงแม่ จากไปแล้วเนอะ ได้จากเฒ่าจากแก่ก็เมื่อ 15 มีนา เวลาเต้าใด กั๋นเนาะเป๋นว่า 18 นาฬิกา หรือว่า 6 โมง เมื่อค่ำนี้นา มาเถิงเวลา 6 ก็กำนั้นหมู่ไปเฝ้าตี้โรงบาลลำปาง เขาก็โทรมาบอกว่าเด้งหนุ่มเขา เปิ้นตี๋ระฆังมาบอกเป่า จาวบ้านอกสั่น ตังในว่าบ่มีแล้วหลวงป้อ ตี้เกยได้ไว้ใส่ใจ๋ บ่าเดี่ยวหลวงป้อได้มาสิ้นลาไป ว่าตุ๊เจ้ามรณภาพ มาสิ้นตังลมหายใจ๋ ชีวิตร่างกายเสียจาก ได้มามรณภาพจากลาญาติโยมศรัทธา จากวัดจากวา เพราะสุดก๋านรักษา สุดแล้วก๋านแจ้งจากเยียวยา ก็สิริอายุ 81 ปี๋ ก็ความดีของต๋นหลวงป้อ พรรษา 45 นั้นเนาะ เกยได้อุ้มขอวัดวา วันนี้ลูกเต้าจะซ้อส่งวิญญาณ หลวงป้อ ส่งดวงจิตญาณสู่สวรรค์มรรคา ส่งยังจั๊นฟ้าอ้างอิง ส่งจิตดวงญาณ ดวงวิญญาณอ้างตนเพียงเอก ขอหื้อได้สมเสกไปอยู่สวรรค์เมืองบนสู่เส้นตางนิพพาน วันนี้จะอู้จะสูญ ป๊นกั๋นจากเมืองคนสังขารได้ลงไป ก็ได้เข้าเฝ้าองค์พระสัมมาสัมพุทธเจ้า ส่วนกับจ้างปี่จ้างเป่า ขอน้อมไก่เกล้า น้อมนำขอถวายเสียงซอส่งวิญญาณ พระครูวิบูลย์ก่อนหลังธรรมศาสตร์ สู่สวรรค์สู่นิพพานัง หลวงป้อบุญ ครับผม ประวัติของหลวงป้อเนาะแม่เนาะ เจ้า บันทึกไว้หื้อลูกหลานได้ฟังกั๋น วันนี้ขอ